ปลากับปิ้งไก่มาไว้กินเด้อ ตอนเที่ยงพอแหละ ห่อไว้ก่อนก็ได้ไป เด้อ โดย ไปกินนำกัน มีหยังแหน่เกาะเมื่อคืนนี่ เพิ่นซื้อมาให้ฮะ ปูน ปูนจักสอบ 10 ปูน 10 สอบ โดย ปูน 10 แล้วก็สังกะสีห้าบ่ แล้วก็ไม้เสือล่าจักอัน ไม้เสือล่า สาม ไม้เสือล่าอีกสามแผ่น เบิ่งผลงาน เพิ่นสาบเมื่อคืนนี้พี่น้องเนาะ ตัวนี้อ่ะ สาบมื้อเช้านี้ ตัวนี้ ขึ้นปูนเตรียมปั่น ตัวนี้เมื่อคืนนี้ ตัวนี้เนาะ แล้วเราบ่ทางหลังนี่ซะ บ่สร้าง คืออยากกระตูดกระตีนนะ นี่ เบิ่งแล้วยังบ่ทันได้วางคือจักหน่อยพุ้นแหละ ใช่ว่าสิ ผู้ช่วยสิมาซอยมื้อนี้ โอ้ย ถ่ารถชาวบุญ เห็นชาวบุญลงแถวเขตสวรรค์แล้วก็ถ่าว่าแม่นขี่รถโดยสารบ่มา เออ ขี่รถโดยสารมาฮอดแต่เช้าพุ้นนะ ทีแรกว่าสิมาหันกับสาวบุญบ่ แม่น โอ้ แล้วบัดนี้สาวบุญบ่มาซ้ำ มาแล้วคาเวียกอยู่สวน อ๋อ แล้วลงสวน บ่มา เอ้า ผมก็คือสิยองๆ ยุ่งๆ นี่พี่น้องเนาะ ยึกๆ ยองๆ พี่น้องเอ้ย เพราะว่าเอามาใส่โม่ง ใส่โม่ง แล้วก็ใส่กันน็อก เพื่อขี่ขึ้นมาฮอดเนาะ สิยองๆ พี่น้องเอ้ย รู้สึกอยู่เนาะ เอ้า ก่อนอื่นเบิดกราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง สบายดีป้าลุง แล้วก็ FC กันเบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อน บ่ว่าสิอยู่ฝั่งลาวฝั่งไทย หรือว่าอยู่ทางต่างประเทศเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบสายกกสายบุญอีกแล้ว โดยพบพ้อกันมื้อนี้ตอนเช้าๆ ก็ได้ขึ้นมาหาทางน้องชายสายฟ้าเพิ่นอีกคือเก่าพี่น้องเนาะ เป็นอีกมื้อหนึ่งที่ขึ้นมาเช้า ในมื้อนี้ก็ได้ เช้านี้ก็ออกมาแต่เฮือนก็ช่วยพี่น้องเนาะ ออกมาวิดเฮือนหน่อยหนึ่ง ก็บ่ฮู้รถอีกคันหนึ่งนะพี่น้อง รถอีห้าง ที่ว่าอยู่เฮือนอีกคันหนึ่ง น้องบ่าวไซขี่มาฮ้าน แล้วมาเปลี่ยนรถนำแม่อยู่ฮ้านอีกคันหนึ่ง ขี่มาอยู่ดีๆ เพราะว่าเบรกก้า ตีท้ายก้า รถอยู่วงเวียนพี่น้อง วงเวียนเซโนหั่นแหละ ใครแต่บ่มีรถใหญ่รถจักรมาทางหลังพี่น้องเอ้ย จอดจึ๊กรถ เออ ว่าเป็นหยังวะ เร่งก็บ่ไป บิดก็บ่ไปมื้อเช้านี้ เอาแล้วว่าแฮงพาวกันแฮงเงินซ่าสำเนาะ คิดในใจ เวลาสุกถอยหลัง สุกไปสุกมาก็ได้ แล้วน้องบ่าวไซก็ต้องกดเลข กดเลขใส่เลขหนึ่ง เออ กดเลขใส่เลขว่าง แล้วก็สุกถอยหลัง สุกถอยหลังแล้วก็ เออ คือว่าไปได้ บัดนี้ก็ค่อยสุกไปหน้า ถอยหลัง สุกถอยหลังไปหน้า ถอยหลังไปหน้าอยู่หั่น ประมาณ 4-5 นาทีนี่แหละ แล้วก็ได้เนาะ แล้วก็ทีแรกว่าสุกกลับเมือเฮือน สุกเมือ ว่าทางเมือเฮือนมันมีฮ้านแปลงรถเนาะ ขี่ไป สุกเข้าไปก็ เออ รถไฟ สุกไปหมด ฮ้านก็ปิดพี่น้องเอ้ยเนาะ ฮ้านเพิ่นยังบ่เปิดมื้อเช้านี้ก็ได้ อ้าว ซวยซ้ำซวยซ้อนเนาะ ก็เลยว่า เอ้า สุกก็ได้ ลองขี่เบิ่ง ก็ลองขอขี่ลองเบิ่ง เอ้า ขี่ได้อยู่แล้ววะ นี่มันก็กึกกึกกึก ก็บ่ฮู้ว่ามันเป็นหยังพี่น้อง ก็ค่อยขี่มาจนฮอดฮ้าน มื้อเช้านี้ก็ใครแต่ฮอดฮ้าน กั้นใจหุ่มๆ อยู่พี่น้องเอ้ย เออ บัดเอาไปฮ้าน ให้เพิ่นแปลงให้เบิ่ง เพิ่นว่าอิหยัง เข่งโซ่ คล้ายๆ แบบโซ่มันยานนะครับเนาะ น้องไส้ก็เบิ่งโซ่ คือว่าเข่งอยู่ได้มื้อเช้านี้ ในใจคิดนะ คิดย่านแบบว่าโซ่น้อยมันพุ่นตกนะ บ่คิดซ้ำว่าโซ่ใหญ่ เพราะทีแรกก็คิดว่าโซ่ใหญ่ตก บัดแนมลงไปพุ้น เอ้า บ่แม่นติ โซ่ใหญ่ก็บ่ได้ตก ก็คือว่าเข่งอยู่อะ คิดว่ามีหยังแบบหัก มีหยังอันนั้นบ่วะเนาะ เอาพี่น้องเอ้ยเนาะ เว้าหลายกะยืดยาว มาเมื่อกี้นี่กะเห็นพ่อตู้กับแม่ตู้ผู้หนึ่งอีก เพิ่นไทยแล้วครับ เห็นพ่อตู้กับแม่ตู้ผู้หนึ่งเพิ่นแก่เข่าขึ้นมาพี่น้อง เขาใช้มาแต่ไฮ่แต่นา เข่าเพิ่นก็ กระสอบเข่าเพิ่นก็ตกเหี่ยอีกอะนะ ก็น้องบ่าวไซก็บีบแตรไล่เอิ้นเพิ่นให้เพิ่นกลับไปกวดเอาหั้นแหละพี่น้องเนาะ ไปพี่น้องเอ้ย จังใดก็ขอบบุญขอบคุณพ่อแม่พี่น้อง FC เด้อ ที่คอยเบิ่งคลิปเบิ่งโฆษณาให้น้องบ่าวไซเนาะ แล้วก็เป็นกำลังใจให้น้องบ่าวไซ ขอบบุญขอบคุณทุกคอมเมนต์ทุกกำลังใจหั้นแหละพี่น้องเนาะ ถ้าว่าน้องบ่าวไซตอบบ่เบิดก็ขอโทษขออภัยนำหลายๆ น้องบ่าวไซก็พยายามตอบอยู่พี่น้องเนาะ มีเวลาว่างๆ น้องบ่าวไซก็อ่านก็ตอบพี่น้องเนาะ เอาพี่น้องเอ้ย จังใดก็ขอบคุณพ่อแม่พี่น้อง FC หลายๆ พี่น้องเนาะ แล้วก็ฝากเป็นกำลังใจให้น้องบ่าวไซตลอดไปเด้อพี่น้องเด้อเนาะ ไปพี่น้อง บัดนี้เดี๋ยวไปเบิ่ง ไปอัปเดตเบิ่งทางห้องน้ำห้องในพู้นแหละเนาะ ทางบ่าวทางเพิ่นสามฮอดไสแล้วพี่น้องเอ้ย ไปพี่น้องเนาะ มือขี่รถจักรขึ้นมาคือเก่าพี่น้องเอ้ย ยังอันน่ะหลับแล้วบ่เฮ้ย ฮะ ยังนอนอีกเลย ฮะ นอนอยู่ นอนยังปูนหันเปื้อนนะ เต็งมันกัดได้ปูนนะ สบายดีเด้อ คือเปื้อนแท้นี่ เปื้อนแต่เช้าแต่เสียแท้ เฮ็ดเวียกบ่ บ่ ฮะ บ่ บ่ได้เฮ็ดเวียก ปูนเขานอนห้องน้ำ ปูน สวยแล้วหน้ามื้อนี้ฮะ บ่ ยังบ่ได้สวยเฮาหน้า ปิดมาดีๆ ก็ให้เว้านำนะ ปิดหน้านี้แหละ เวลาผู้ใหญ่เพิ่นเว้านำนะ ยังบ่ได้สวยหน้าซ้ำบ่ เออ แข้วยังบ่ได้ถู ฮะ โดย คือบ่ไปหาล้าง ไอ้บอกตื่นนอนมาแล้วไปหาถูแข้วล้างหน้า ตื่นนอนมาแล้วกินข้าวก่อนบ่ อันดับแรกนี่ กินแล้วข้าวฮะ ฮะ ครับ ไปประมงจับปลาสาย กินแล้วบ่ กินกับหยัง ปิ้งไผก็ เออ ปิ้งเกาหลีเอามาให้ฮะ โดย เป็นอะไร เป็นไฟลวกเมื่อคืนนี่ฮะ ฮะ บ่เจ็บบ่ได้หยังติ มีแต่ผมกูดซื่อๆ หน่อยหนึ่งเนาะ ผมจนไหม้พี่น้องเอ้ยเมื่อคืนนี่ เอ้ย เพิ่นนั่งกันจูดขี้เหงื่อรถ กระตุกมัน เพิ่นบ่ได้คลายพามันออก มันบุบใส่ตุ้มรถ คลายแต่มันบ่ระเบิด แล้วมันไหม้หัวเพิ่น เฮ้ย อย่ามาเบิ่งดู มันคือยังอยากกูดๆ อยู่ อย่ามาใกล้ๆ ดู เอา เห็นไหม นี่ เห็นเด็บเนาะ มันยังอยากกูดๆ อยู่ เห็นบ่นี่ เดี๋ยว แป๊บนึง เอ้ย เห็นบ่ มันไหม้ผมเพิ่น มันคิ้วเห็นเมื่อคืน คิ้วผมบ่ เบิ่งเด้อ คิ้วฮะ ปิดขึ้นมา เอ้ย ดังฮะ เป็นหยังดังฮะ นี่นะ บนนะฮะ เป็นบาดนะ เออ โอ้ เจ้าเก่ามันบอกคือว่าเป็นหยัง แม่น คือว่าอันถืกไฟลวกเมื่อคืนนี้ ให้เกามัน ให้เป็นบาด เกิบมันนะ ไอ้บอกหลายเทื่อเลย บอกทุกมื้อเกิบนะ มื้อจื้อ เกิบมาอยู่ เออ ใส่แน่ เอาใหม่ใส่ บ่มักใส่เกิบ โอ้ย จะสิเหยียบแก้วเหยียบน้ำ มาจ้อยมันเจ็บใด ไงแต่บอกพี่น้องเอ้ยเนาะ สายฟ้าเอ้ย ใส่เกิบใส่แ กี้กะ เอาซะ เอา เพิ่นเฮ็ดเตียงโฮมเลย อ้ายเอาอันปิ้งปลากับปิ้งไก่มาไว้กินเด้อ ตอนเที่ยงพอแล้ว ห่อไว้ก่อนก็ได้ไป เด้อ โดย ไปกินนำกัน เอาไว้ดีเด้ ตกแมวกินได้ นี่ บ่ดีปานใด มา ข้อยสิห่อยมา อันนี้จะได้มาเจ้ากินหอยเจ้าพี่ หอยตัวเล็กกับปูพี่ อึ๊บ มื้อนี้เอาแต่อัน อ๋อ บาดมืออีกเลย โตเก่าก็ยังบ่ทันหาย โตมื้อวานนี่ก็ยังเจ็บอยู่พี่น้องเอ้ย ปวดเมื่อคืนนี่นอนจนบ่อยากได้ ก้อนน้อยๆ นึกคิดว่า โอ้ เสี้ยนคาบ่วะ ย่านเสี้ยนกอไผ่คาบ่ คิดในใจ ปวด หากะไคแหน่ หว่างเช้านี่กินข้าวกินนาไซพี่น้องเอ้ย มื้อนี้บ่มีขนม บ่มีนมมาฝากมื้อนี้ เห็นเจ้ากิน ฮะ เฮากินเลย น่ะ กินหลายโพดแล้วจ้ะ เฮากินขวดหนึ่งนี่ก็กินน้ำมะพร้าว กินน้ำมะพร้าว กินหลายได้เด้อ ของหวานน่ะก็เด้อ กินมื้อละป๋อง มื้อละใดก็พอเด้อ วานนี่จักป๋องวานนี่ สองคือสาม ห้า ห้า ห้าป๋อง ป๊าดโธ่ โพดโพ ของหวานเพิ่น ของหวานนิวสอง บ่าวนิวสอง เลย สาวบุญก็ขวดหนึ่ง สาวบุญอีกขวดหนึ่ง เลย หวานเจ้าเอาให้ว่า บ่าวลีอีกขวดหนึ่ง เลย พอดีเป็นห้า เจ้าเอาขวดหนึ่ง ป๊าด โพดโพ มีหลายกินหลายนี่แล้วเพิ่นเว้าเนาะ เห็นด่านั่นกินมื้อละน้อย จังหน่อยเป็นเบาหวานเป็นนั่นได๋ กินขวดหนึ่ง มื้อนี้อ้ายบ่ซื้อมาให้ อ้ายย่านมันเจ้าอันนั้นกินหลายโพด มีหลายโพด กินหลายโพดนะพี่น้องเอ้ย หลายคนซื้อมาให้เพิ่นพุ้น แฮ่งกินแฮ่งอันนั้น บ่แม่นว่าหยังดอกพี่น้องเอ้ยเนาะ บ่แม่นว่าบ่อยากให้กินดอก มันบ่ดีกินหลายกะ กินมื้อละเล็กละน้อยพอ ไป ถ้าเว้าหลาย ไปเบิ่งห้องน้ำเฮา ใส่ฮอดขั้นใดแล้วปะ พาไปเบิ่งแหน่ ฮอดขั้นตอนใดแล้ว อันนี้ ย่าง ออก อย่ามัน ถิ่มแล้วตัวนะ อย่ามัน ไปเบิ่งห้องน้ำเฮา ใส่เกิบ ใส่เกิบ เออ สังกะสีนี่บ่าวลีซื้อมาให้บ่เมื่อคืนนี่ เออ จักแผ่นนี่ใส่ผ้า ห้า ห้าแผ่น โอ้ ยาวเติบสังกะสีห้องน้ำก่อนเนาะ มีหยังแหน่ก่อนเมื่อคืนนี่ เพิ่นซื้อมาให้ฮะ ปูน ปูนจักสอบ 10 ปูน 10 สอบ เด้อ ปูน 10 แล้วก็สังกะสีห้าบ่ แล้วก็ไม้เสือล่าจักอัน ไม้เสือล่า สาม ไม้เสือล่าอีกสามแผ่น สังกะสีคือน้อยแท้วะ ใช่ สังกะสีน้ำร่องมันบาดมือเด้อ ไป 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 ไปเบิ่งห้องน้ำ สาม สี่ ห้า ห้าแผ่นเนาะ นี่ บ่อนนั่นบ่ เจ้านั่งจูดขี้เหงื่อคืนนี่ นั่นแหละพี่น้องเอ้ย เพิ่นเอิ้นน้องบัดไซว่า ไอ้บัดไซมาผิงไฟนำเฮาว่ะ ฮ้อนหัวอยากแตก ชวนข้อยผิงไฟว่ะเมื่อคืนนี่ บ่ฮอดนะ บ่ฮอด ฮอดอันนาทีซ้ำ ปุ๊บ แตกใส่เพิ่น เอ้ย ไป ไป เนาะ มา พามาเบิ่งห้องน้ำห้องในเนาะ ฮอดขั้นตอนใดแล้วพี่น้องเอ้ย นี่เป็นสาบเนาะ ถือว่าสาบทางนอก สาบทางนอกทางก่อน โอ้ ยังน่ะตั้งแล้วบ่ ก็มันแห้งแล้วก็ตั้งแล้ว แล้ว อ๋อ แล้วครับ ก็แห้งก่อน เราใส่จะเผ็ดไหนแท้ เอ้า ทำ เอาถ่ายอยู่สิ อันนี้อันเดียวหนึ่ง จะเบิ่งหัว แจ้บ่ เพิ่นกำลังก่อบ่อนตั้งวิทย์เนาะ เพื่อมันแห้ง มื้อแลงเฮาก็ตั้งวิทย์ได้แล้ว ตั้งก่อ หาท่อแตก อย่าไปต้องมันนะ อย่าไปขายมัน ปูนเสียแล้วนะ ไปเป็นยัง บ่ดื้อ บ่ดื้อ บ่ชอบเพิ่นเวลาเพิ่นเฮ็ดเวียกนะ นอนต่อดีกว่าฮะ ฮะ สินอน เอ้ย ก็สิก่อ น้ำก็แล้ว ออกมา น้ำก็แล้วก็นอน ออกมา ออกมา ไปนะ ตักปูนให้ก่อน เอาไว้ มาตักปูนไว้ เอารถ เดี๋ยวไปก้มก่อน เพื่อนเดี๋ยวเฮ็ด ออกมา ออกมา ออกมาตักให้เพิ่น ฉันได้ปูน นี่คือมาตักเอาตัวนี้ พี่ พี่ บ่ ตัวนั้นมันอันนั้น เพิ่นอันนั้น ยังบ่ทัน ยังบ่ทันขล้นแล้วอันนี้ อ่ะ จับมาสิ ขล้นอันนี้ จับง่าย จับดีๆ เด้อ อย่าให้มันเงี่ยงเด้อ เลย นั่นแหละอ้าย ปกป่าบ่ โอ้ อยู่ตรงข้อพุ้น มาแล้วบ่คุณ มาเท่านี้ อยู่นอนบ่ บ่าลงเช้า แล้วบกขึ้นแข้ง โอเค ไป ไป สองพานนี่ฮะก็ขึ้นเช้านี้เนาะ มันเห็นปั่นแล้ว เออ คือสิแล้วสาบภายนอกมื้อนี้บ่ แม่น ภายในเด้ บ่ทันเว้าแล้วตอนมันแล้วทางนอกก่อน บอกไปก่อนสิผิด แต่ว่าทางนอกนี่คือสิแล้วอยู่ดอกเนาะ คันนั้นบ่มีหยังผิดพลาดพี่น้องเอ้ย เชื่อมาเหยียบนี่นะ ฮะ เชื่อมาเหยียบตัวเป็นตะลุก แล้ว ใช่ ไม่ใช่ นี่น่ะ เป็นหู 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 นี่ค่ะ จังหวะ หนึ่งเบิ่ง มาเบิ่งผลงาน เพิ่นสาบเมื่อคืนนี้พี่น้องเนาะ ตัวนี้ ตัวนี้อ่ะ สาบมื้อเช้านี้ ตัวนี้ ขึ้นปูนเตรียมปั่น ตัวนี้เมื่อคืนนี้ ตัวนี้เนาะ แล้วเราบ่ทางหลังนี่ซะ บ่สร้าง เนี่ย คือจะกระตูดกระตีนนะ นี่ ทางหลังหาแล้ว แล้วบ่ซะ แล้วล่ะ เออ ค่ะ อันนี้คือ มันบ่มีฟองน้ำบ่ เออ เมื่อวานหาฟองน้ำมาซื้อ เออ เห็นแล้วซะบัดนี้ ซื้อเอาใหม่แล้ว ซื้อเช้านี่ โอ้ ซื้อเช้า ตัวนั้นบ่ได้ใส่ฟองน้ำปั่นติ แม่น ใส่ฟองน้ำ ติด บ่ได้ อ่ะ มันหลุดลงนี่ บ่เฮ็ด บ่เฮ็ด บ่ดื้อ บ่ดื้อ เอามาปิด บ่ดื้อ บ่ดื้อ มันแดดเด้ แดดแห้งอีหลี ฉันไปอยู่ห้องนะพัดลม เพิ่นเบิ่งคลิปบ่าวลีพร้อม มาพร้อมพี่น้อง นี่ เบิ่งแหน่ยังบ่ทันได้วางคือจักหน่อยพุ้นแหละ เฮ็ดแล้วพุ้นแหละเจ้า มื้ออื่นใส่ได้แล้ว มื้ออื่น แลงเฮ็ดโครงไว้ ครับ ติดอนามัยใส่แล้ว โบกแล้วพอแล้วบ่จังสิขึ้นโครง แม่น เดี๋ยวก่อน โบกข้างนอกบางเทื่อก็ มื้อแลงบางเทื่อแล้วไวก็มื้อแลงขึ้นโครงเลย เออ อันทางที่ดีคะแนนวันนั้นขึ้นโครงก่อนก็ดีได้ มันจังบ่แดดเนาะ แม่น ขึ้นโครงจังโบกก็ดีพี่น้องเอ้ย มันจังบ่แดดจังบ่ฮ้อน รถปั่นข้าว ถ้ารถปั่นข้าวเบิ่ง มันฮ้อน ใช่ว่าสิผู้ช่วยสิมาซอยมื้อนี้ โอ้ย ถ่ารถชาวบุญ เห็นชาวบุญลงแถวเขตสวรรค์แล้วก็ถ่าว่าแม่นขี่รถโดยสารบ่มา เออ ขี่รถโดยสารมาฮอดแต่เช้าพุ้นนะ ทีแรกว่าสิมาหันกับชาวบุญบ่ แม่น โอ้ แล้วบัดนี้ชาวบุญบ่มาซ้ำ มาแล้วคาเวียกอยู่สวน อ๋อ แล้วลงสวน บ่มากับบ่าวนิวเด้ ย่านเพิ่นนะเนาะ ย่านเพิ่นมาก่อนแล้วบ่จักแล้ว ขี่รถโดยสารมันกินอยู่ โทรหาผัวแต่คนละสาย ก่อนเอาเมียเนาะมาซอยเนาะ เออ มาฮอดชายคนนี้แหละ เบิ่งเป็น เดี๋ยวอย่าเหยียบหั่น อย่าเหยียบหั่น จ้อย บัดอ้ายลงนี่มันกระเดิ่งงับ ปากก็สิแตก บ่ดื้อ บ่ดื้อ เหยียบนี่ มายามเพิ่นมา บ่ดื้อ สภาพบ่ดื้อ มาสิได้จักคราวแล้ว มาเวียกเพิ่น มาฮอนศอกฮอนทรายซอยให้แล้วเนาะ เพราะว่ามันผู้เดียวคือว่าแหละพี่น้องเอ้ยเนาะ ผู้สร้างเพิ่นก็ยากแน่ผู้เดียว บ่จักอยากสูบน้ำ บ่จักอยากฮอนทราย บ่จักอยากก่อ บ่จักอยากโบก ครบสุดนะพี่น้องเอ้ย ขึ้นมามื้อเช้า แต่เช้าๆ ปรับหั่นปรับนี่ เออ คืนนี้ก็ทีมงานซอยสิได้คืนนี้ก็เนาะ เขา ผู้เขาไอ้หลอกไอ้ลี่ เขาน้องวัดไซแหละ ซอยเพิ่นพี่น้อง สูบน้ำสูบน้ำนั่นนี่ก็ อันใดเมียมาซอยก็ฮอนศอกฮอนทรายมันก็สิไวขึ้น มันมามื้อแลงนี่นอนพี้บ่ เฮาบ่ทันเว้า เพิ่นว่าแนวใด เฮาก็ยังบ่ทันได้ลงรายละเอียดดอก ของเว้านำโทรศัพท์เด้ อ๋อ เงินมันเงินโทรเด้ บ่แม่นเงินเน็ต โดย โดย ยังบ่ฮู้ซ้ำว่าจักสิได้มานอน จักสิได้มาหยัง เออ เออ แต่ว่าเพิ่นกำลังขึ้นมาเนาะ เออ อันนั้นฮู้ แวะฮับก็ได้ดอก ขี่รถจักรขึ้นมานะ แล้วเพิ่น ทีแรกว่าสิมานำสะบุญเนาะ แม่น เอา สวัสดีน้องเอ้ยเนาะ อันนี้เพิ่นก็กำลัง เนี่ย เพิ่นเดินเตรียมจะตั้งหัวส้วมพี่น้องเอ้ย ก่อแบบก่อนั่นมันไว้ ทางนอกนี่ก็ขึ้นปูนไว้ เตรียมปั่นเนาะ เอา พี่น้องเอ้ย มีแต่ว่าถ้าเบิ่งนำกันนี่ขั้นตอนต่อไปเนาะ ถ้าเบิ่งว่าเพิ่นสิได้ส่ำใดมื้อนี้เนาะ โบกสิแล้วหรือบ่ ภายนอกเนาะ ติดตามเบิ่งนำกันพี่น้องเอ้ยเนาะ มีแต่ว่าอยู่ดีมีแฮงเบิดสุผู้สุคนนะพี่น้องเด้อ สำหรับคลิปนี้ก็สิได้ขอลำลาไปก่อน ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ อยู่ดีมีแฮงเบิดสุผู้สุคนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดี